婆婆的事情。我给手机关开来哦，我给。Nah ini tuh kubis ya, masya Allah sayuran ya, sak truk sayurnya. Membeli telur ayam sama ayam jauhnya sejauh ini. 6830就好啊。我前2个你，这34个给你拍掉，伊这我无法度，这就伊就。这个一箱哦，960。960，这个真正的土鸡吗？对对对，6斤嘛。啥？然后。哦，耶！很新鲜。好拢有代志，阮头家带去经济结共产站，可能爱还个澳洲若去走一撮，可能爱2-3礼拜才会回来。为更大城的民众讲，提醒他们。才脏的钱啊，我脏的。你脏。到进去电脑啦，啥有诶无诶，伊就啦。电脑下网站啊，这嘛是讲起来。你刚回来，好真大吼。嘿，对。我感觉咧用看咧，但是咱听讲，中部还好，南部嘛无啥物好。飞机的华航噶，毋是华航，长龙啊，星宇。系啊。迄会惊死呢，迄天顶了。我损伤还是啥？但大部呢，一电了一规就倒下降。对啦，对。人迄只囝嘛是厝的吼。嘿，对，伊嘛厝啊。过来就嘛佫无用啊，佫。用共款一支葱仔嘛着记消。哦，迄嘛我大细领啦，袂晓足贵。背心那可能应该较袂吧。最重要是钱，不是钱包，对对。他表示，两国在许多。我个买温线有无？因个皇宫去的迄个就是拢在西个。炸拖鞋是去伊个超市买拖鞋。今天开了个。白骨甲搞。要当骨好，好，你甲我好，嘿对，好，啊你这样白骨买当骨好我。是我们习惯了。你也习惯，对呀，怎么样？好像。如果像人家都要做事做的都很累，你个没有水喝，我才不相信撑得住啦。没有，我也没。其实人安尼啊，其实。找无几个餐安尼咧，人我听起来讲拢有啉水呢。对嘛，所以你看，这就是。都有喝水。这就是因为不一样的。宗教给因的训练啊。不一样。我们从小的时候都一定开始。啊。小学的时候那个我们都一定都开始。哦，那么小就要开始也不吃那个了。开始。对啊，对你这。那如果现在这个时间小朋友上课有没有？妹妹他们这样上课啊，他们也要一起整天都不吃吗？也不吃。哦。他的老师大家也不吃。习惯了。如果还很小，差不多8岁、7岁，那个半天的，中午12点可以吃饭，休息一下，1个2个小时，等一下开始，晚上可以吃这样。慢慢写这样的。那边老人家。Kita memasuki lorong. Sulit tau. 掠到5个吹叫困难啊！啊，等下8月才有可能冻咧沙沙起来。哦，kan mau lebar. Nah, kita pulang kampung ya. Ini adalah alas Ngawi. Seperti ini. Welcome to the Ngawi. Penuh dengan pepohonan.
现在很多到苗栗去看这个花。哦，我喜欢红色、白色，我不喜欢。它那个树哈，在做那个木屐呀、茶夹，你知道吗？木屐、茶夹啦，茶夹以前台湾人在穿木头的鞋子，木头的哦的那个拖鞋，很像日本那个啊，对，咕这样子。日本人。街在那一边。对，我们买臭豆腐不用那么盐，乐华也是很好吃的。啊，对，真的，现在80块，它每年涨价。再来不会。你伫山顶摕到遮落，你嘛都爱先。哦，你去遐食亏去。对啊，那边要不好。这里又有买菜。好了。现在下去啊？等一下，姐夫还没叫我们下去。有个比较你们好下去的地方。金龟寮。OK。菜菜。种菜。菜菜。菜。我要带菜篮子吗？不要。不用。菜姜。那个啥，罗曼啊，菠菜lah. Di sini ya. Mau beli telur ayam sama ayam jauhnya sejauh ini. Nah ini tuh kubis ya, masya Allah, sayuran ya, sak truk sayurnya. Kau lihat, kau lihat ya, kubis sak truk. Ya di Goneng Pasar Dunggalar, kantor pos ya, kantor pos yang di pegunungan. 我开算，我讲啊，你这是安怎开算？哦，好漂亮。我别人吼，我是伊就穿好再穿，伊就抬好再穿。啊，就讲阮我头尾啊有足几种人，人阮你管人阮你管足好食的。 Ke kamar mandi ya. Kamar mandi ini unik banget. Dia ada di bawah. Nah, seperti ini. Duh, lampunya di mana? Lampunya otomatis. Nah, jadi kamar mandinya kayak gini. Cuci tangan. Seperti ini. Terus kita naik ke atas sana. Nah, ini lampunya matiin. Terus naik ke atas sana. Hati-hati ya. Tuh. Mengerikan. 讲讲出来讲迄个寒敢若寒过呢？伊摕5斤10月，啊两个分啦，啊无伊较早定摕价，即久来一个，拢算好是啊。爱偌？1606830就好啊。我前2个你，这34个甲你拍掉，啊伊这我无法度，这就伊就。 这个一箱多少钱呢？这个一箱哦，960。960哦，这个真正的土鸡吗？对，6斤嘛。哦，好，谢谢老板。6斤。3。好啊。1、2、3、4、5、6、7，我搁互你200。哎呀，你可以拿去。 Abot deh. Nah, saya tidak tahu tempat ini tempat apa ya teman-teman. Tapi di tempat ini tuh terkenal itu sama daun tehnya ya. Terus ini ada air cangkir yang mengalir tanpa henti, tapi tidak amber ya. Ini karena memang didesain seperti ini. Ini mungkin mempunyai makna yang terdalam kayak gitu, saya tidak tahu. Di sini lumayan dingin. Terus di sana ada kuburan teman-teman. Di sana ada makam. Nah, di sana itu kuburan, ya Allah. Nah, secekep pingsu ya. 那只是
思是那个，意思而已。对，那个大茶壶有没有？哦，好厉害了，丢掉这样也不是对的。这嘛拢千外，茶壶啦，茶壶。绕一下。应该是边边这个茶叶都跟很多。好不？哈，迄我看唔敢做，迄来，你爱先拿哦，过，歹势。我呢我做什么我呢好， 这个是黑猪，好。 nyonya aku makannya pengen beli. 要几地？啊你这个，啊你又搞这地啊？搁切一地啦，搁一地给我啦，搁切一地给我。对，好，谢谢。免伤细地安尼就好，安尼就好。对。 那广告不广告你加吧，弄啊，这几个呢？加个。它的眼睛。哎呦，那个眼睛你敢吃吗？啊，你那三，我去头我给你丢开啊。好。要伫这个。嗨。 好像猪比较不会那么肥的，对对，它比较不会那么肥。很好。懂你无我去拿。啊？这个心，它的心。想买啊，好一个啊。还有一。哦。这恁家正学弟啊？这澳门那款眼睛的，嘿啊。对啦，是讲恁家家己饲的只。讲有人家低调的，哎，你嘛是吃呀。 Juga jualan ya, sembako. Ini anak sekolahan ya. Ini adalah suasana pedesaan. Hah? Hah? Sisik lah bạn. Ôi, nó mới phê đây. 我们在台北好肥哦。你讲安尼，这边加那样。对啊。啊，你看天气。啊，你要看，咱要三。如果再到里面去。哦，可以随便边扒吗？不可以的，不行。那是别人种的，我们怎么可以扒？这边蛮往那个路山路的，行就行啊，啊，它不是那种老，它轻轻的，它就把它拔起来。哦哟，你那么厉害呢，钓蛙来，你看都几片啊，拢看到。好久没有买了。最后我们买的是。糯米哈，假如讲。哎，我吓一跳，大麻将。对啦。哦。怎么那么快？这么厉害，哥哥这么厉害。是台湾的路做的还不错。今天没有车，我们没有遇到任何半点塞车或车多，有没有？哦。一路都很顺。 Kita membeli daging sapi, daging kambing. 还是这个吧？这个无管，两个人无管。你炸就炸呀。哦。啊，有这样比较肥哦，是啊。哎呦，现在都好食的呢。老板好吃啊呢。我知影啦。好肥。好肥啦。白白的啊。哎呦，讲叫白白。对啊。这地就是烤烧吧，这上好食。哦好，这地来到哈。你讲安尼沙沙的好啊，你要做心类，我来洗个才水。阿慧啊，你这地哈，搞啊，炒粉啊，地哈，这地话就你把它搅拿做呀。 Nah tadi nyonya aku dari rumah Pak RT sana ngasih buah ya karena kemarin bantuin buang sampah. Nah di sini bapaknya jualan. Nah ini tukang sayur ya langganan nyonya. Nah, pasar rumahnya Mbak Sita zaman dulu itu sepi gini teman-teman. Pasarnya sedikit. Hai.
哎呀，那个是要背的吧？我他妈一大堆。喂喂喂！感觉是太太故意买苹果这样啊，太太。要不要？那个冷冻都还有，太太不吃。我放冷冻有很多个。我买给彩英他们吃。早啊！ Nah ini tuh sute ya, vegetarian punya mie. 没有。 Loh, Teteh so yang mai tong Hoàng. 我要问他有没有藕啊？ Oh啊，菜包米嘛。哦，有啊，这鹅啊，这菜脯米，这个菜脯米哈，啊，这两个红豆啊，嘿啊，啊藕啊，啊这鹅啊吼，这种鹅啊，哦，我今日甲他说，藕无三只。今日这鹅，啊是无一定啦，都是来。 ini ya. 鹅 Teteh mai 一点七五零啊，我一点零八。 啊，啊你光拢创好来哦，啊袂啦，啊你红豆，有鹅啊，拢鹅啊，你来这个啊迄落啦。好，谢谢。米粉哦，毋是，你的面是素的，素的吼，拢素，迄种素，素的啦。他这说种素豆，这种素豆，都没有。这种素豆，这种没有肉。 不用了，Teteh，我们有很多面，对不对？Teteh要吗？我不想吃，你要就你要就买。好食，袂歹，以前我有吃过，老板。好食好食。你讲有要给你食过啊？这种素的，哦，也可以啦，冬粉这个了，Teteh。你要冻好吗？对，啊，你要辣椒吗？要。哎，Teteh，在哪里有卖辣椒？这个辣椒我进来看有在卖无？这你请的，还喏，啊这安尼当做啊你妈妈的，放里面我。把它炖起来，这样把它你要洗，你要洗。哦，你要洗。那个这个是真的素的，老板没有沾到猪油。素的没有没有没有，人家就我问而已哦，谢谢谢谢，我问而已哦，我不要你骗啊。谢谢了谢谢了，是这样。谢谢。啊，对对对。安尼就够俗啊。啊. Sayurannya macam-macam ya di sini. Aku dibeliin cabean. 有烂无？无啦，很新鲜，我今日本来要甲摕啊。看得出来它的很新鲜。哎呦，好小哦。有辣就好。对啊，很新鲜的。有辣就好。我给你摕200，170啦。好，谢谢。我10块无。好。 170, 170. 谢谢老板。Dasaran gitu ya. Dasaran sayur-sayuran. Kita membeli bersama nyonya. 你啦 OK 啦，我是讲安尼过，来 OK。干死人啊，回今迄三层规支支吼，是啊。 看到后要分落去啊。 Nah, Kang Teteh在那边卖。我只要个买一个哦，我这叫不用。这个全部都放冷冻猪肉。不用了，我们今天要炒米粉，还要炒笋子。哦，放外面才能。要炒笋子，那有的是那个黑米酒，黑米菜酒。哦。那个猪肚我回去要洗了，要弄啊，明天煮芋圆。 知道吗？啊。透早就水茫茫安尼哦，带菜市啊。牛巴。哎，菜市啊吼，安尼茫啊，安尼带迄落菜市啊，迄落路安尼坐安尼，啊，水迄边的，对好印象就歹。个槟榔吼，无啊。我现在嘛拢离天鹅街啊，安尼对不对？哎呀。 哎，我留2个。啊，这一个，Teteh一个，不能吃太多。对啊，这2个还是给他们吃好了。啊，这个我们不用塑胶，没有关系哦，放一起跟我的面哦。这个我们不要这个一个菜包米，一个芋头，啊，这2个芋头拿去给他们吃。 Si, oh, taman ke ikan Fujian kita itu ya? 啊，可是
1125 1125 1187 1187 1125。阿玲1187，对，读好了1187。本来台湾的台北的猪肉是这样哦。对呀，可是哎，这个都是肥，都是肥。不好意思，他的，不好意思给人家了。这个我们放冰箱你。给我放进。哦，这个是新鲜刚刚剁哦，太太。回来鸡肉还没冷冻这样哦。Nah kita anterin ke salon ya, yaitu adalah ayam tadi. Salonnya di sini. Ciro 来了。鸡肉来了。鸡肉。你们去哪买鸡肉回来了？去平林。回来了。回来了。这个是Henny太太的。要你看的你啊，没有少一点了。要冰吗？要冷冻。这个太太一个。太太说阿梅亚一个。这个一个，哦，今天没有人呢。没有啊。这个放在哪里？放桌子上。是。多少钱有些？我拿笔写一下。啊，这个Henny太太，Henny太太2个。这个是阿玲的。阿玲她有写多少钱？1187。阿玲太太，1187。这个Henny太太2个，她有自己的价钱都有。2个。1187，不是1187的，它的价钱是1187的。全部1187。1187。啊，这个是1187。对，一样的价钱，这个不一样。这个，哦，这个另外一个价钱。另外一个。1125。1125。1187。没有水。没水了。哎。湿湿的了。1125了。1125。好了，那我可以做吗？好，可以。Udah, bye-bye. Di sini nggak ada orang. Pada nyari. 你太太回来了。谁？太太嘞？在家里。他住一起完了，一起住就这样了。对啦，他是这样。这个东西了，太太说他忘记，10块。那个明天就。明天要煮送东方一，送小苗。今天我那个2个丝瓜皮，小的丝瓜。哦，黏黏的那个。买了就是晚上煮一煮。好吃。不要东西都全部丢掉嘛，再放在这里。炸一大堆，这样要做什么？太太？哎呀，我炒米粉啊。是送？没有啦。速度这个冷冻它也送。一个150啦。哦，但是冷冻它送。没有啊，那个是帮我留起来的。哦。那个叫什么？豆瓣。那以前我们有放豆瓣酱。辣。不喜欢豆瓣。豆瓣。香菇要给。好了。这可以。哪里比较好吃？是酱汁好吃，是肚好吃。有的人喜欢吃这个肚子啊。哦，但是我们看在是长麦是
用枪刺的的，这个比较贵啊。枪刺比较便宜。哦。但是这个很硬的，对。这个哦，你要洗干净，再用电锅蒸。不要晒一下。哎，哦，这个也很不好。为什么大家不要煎到下的？打开这样，不对。这个要打打。打起来再刮。给它泡水比较快啊。Bye-bye. Kita beli ayam itu perjalanan kira-kira itu setengah jam ke gunung teman-teman. Setelah ke gunung kita balik lagi kayak sesuatu hal yang ya Allah kayak gitu. Padahal di sini ayam itu banyak tapi katanya rasanya beda. Di sana ayam kampung beneran. Perfeksionis lah pokoknya. Temannya nyonya aku ya titip ya. Jadi setelah pulang ada temennya yang nitip 2, ada temennya yang nitip 1. Nyonya aku cuman ambil 2, direwangi setengah jam ke sana, PP 1 jam, menantunya direwangi libur setengah hari. Masak lagi. Ini kalau di Indonesia mungkin itu megengan ya teman-teman, kayak menuju bulan kayak menuju Lebaran kayak gitu ya, tapi Lebaran wis berlalu. Lebaran telah berlalu, saya mengucapkan minal aizin wal faizin, mohon maaf lahir dan batin. Mohon maaf kalau misalkan selama saya berkarir di dunia konten kreator ada salah kata, salah tingkah, salah laku, salah perbuatan, saya memohon maaf yang sebesar-besarnya. Semoga kita semua ke depannya menjadi manusia yang lebih baik lagi, menjadi manusia yang sukses dunia akhirat, amin ya rabbal alamin. Selalu dalam lindungan Allah Subhanahu wa taala, amin ya rabbal alamin. Sehat dan panjang umur. Nah, kita selalu dalam keadaan sehat, amin, panjang umur, amin ya rabbal alamin. Nah, ini tuh minyak babi ya teman-teman. Jadi nyonya aku tuh suka pakai minyak kayak gini, bikin sendiri. Ini lemaknya nanti dibuangin. Ini tadi itu rebung ya teman-teman. Kita ke pasar, kenapa rebungnya nggak dibelah-belah? 大概这样，一般这样。哦，不要了。我长这样。那不甜了。哦，加糖。很漂亮哦。这个500块。还有那一包啦。哦，完了，全部500块。全部500块。今天去啊也那么早去，人家都是剩下这么一点了，还有早上一个人有一个买了500块了，这个。大家都喜欢的，对，大家喜欢这个味道，有一点小小甜甜的味道。有可以吃辣加盐吧，吃一吃比较甜。这个煮酸辣很好吃。哦，那个有一起煮酸辣？没有啦。也可以啊。这个以前我们都放加盐吧，高丽菜下去炸。高丽菜下去炸。高丽菜的这个剁放在一起，用面粉搅下去炸。这样，好糟糕。烤。真的糟糕。吃的是烤。这个好便宜哦，这看，这个100块而已。对呀。好便宜。我没有看过这么便宜。今天才看到。这个如果多辆车都好贵，一定好贵吗？对呀。这个是椒，ini叫oyong。这个我好喜欢，这个我爸爸自己种一大堆，他做油这个我有看到。还有这个是什么？这骨头啦，你也吃不完东西了。不是吃不完了，昨天刚刚煮，什么时候有吃？没有时间。那个丢掉好不好？什么东西？气鬼啊的。那没有时间吃也可以。拜托了，对。丢掉了哈。你不要像那个乡下人这样，我很不习惯了。丢掉啊，那个不能吃啊，一直吃。Nah, kita ada 100 NT deh. 100块是不是，对？对了。100块好便宜啊！你看你回来要记得吃啦。对了，那个要赶快煮了。这个也还没有吃，350了。100 NT murah banget.
这冰箱有没有拿出来？冰箱那个要炒的。没有，那个还没有拿出来。那不要。那天我们才买。我家剥好了。你这个剥好了？我还没。啊？还没。还没剥，这个我剥好了。它有2种耶，对对。我都用这个铁刷子下，因为这地方对对。那个腌的，那个好大也是。没有关系，那个也是。有那么大这样。它就在这样。